กุมพีตมนุกดมกังจมพุกดับมวยตมนุกนิสไดดาวิดได้ตรงเลิกสำรับเมเพลงช่อมยกประยิหวาจิตติปังจรกฟื้นโดยมันได้อ่อนเนี้ยบ้านในใจนักช่อมถาโจรถเตอไอพนมระบายโดยจิตสัทธาจอกวัดเมื่อพวกมนุกอักระเกยืดธนูเกยดำล้างปลวงนึกจบนักสายดำใบบังปีตีงงเงิดจอมอ่อนเนี้ยได้เม่นจิตเตียงตรองบัสนจิโกลประถิ่นตรึกบ่มพลานนูตามนุสสจริตนั่งอาจฝึกเอาไว้บ้านพระเยโฮวาตรงกุ้งขนมพระวิหิบริสุทธิ์ระบัดตรงไอ้บัลลังในพระเยโฮวานู่นเลือดสถานสู่ประเนตรตรงต้นมือตรบเบาประเนตรตรงพิจารณาเมื่อมนุสจิตแต่งลายพระเยโฮวาตรงละบ้องหล่อมนุสสจริตแต่ตรงมีประหารตีสับด้ามนุสอักระนั่งพูดเนี่ยได้โจจิตข้าศึกได้จรลัดเวงตรงนึกบังอ้ออับเพียงจีอันเตะหมกเลือดมนุสอักระคือจิตเพลิงแช่หนังสปอนทอร์หายจอกได้กระหายนู้นหนังบ้านจีจำไหนขนมแป้งระบักเกย์ตบประเยโฮวาตรงสัจจริตตรงก้อสโลลันสักได้สัจจริตได้มนุษย์เตียงตรองหนังบ้านเคยประแพะตรงจมปุกตีดับมวยกาประเยซูบันพระนามปุสเตียงดับปีเนรุยหายนู้ตรงก่อเยียงเจนปีตีนูดามใบหนึ่งเตอบังเรียนហើយសម្ដែងក្នុងអស់ទាំងក្រុងរបស់គេរីអែយូហានដែលជាអ្នកជាប់គុកគាត់បានលឺពីការទាំងប៉ុន្មានដែលព្រះគ្រីស្ទទ្រង់ធ្វើហើយក៏ចាត់សិស្សគាត់ពីរនាក់ឲ្យទៅទូសួរទ្រង់ថាតើទ្រង់ជាព្រះអង្គដែលត្រូវយើងមកនោះឬត្រូវឲ្យយើងខ្ញុំចាំមួយអង្គទៀតព្រះយេស៊ូវទ្រង់មានបន្ទូលតបថាចូលទៅប្រាប់យូហានពីសេចក្តីទាំងប៉ុន្មានដែលអ្នកកំពុងទៅលឺហើយឃើញចុះគឺថាមនុស្សខ្វាក់បានភ្លឺមនុស្សខ្វិនបានដើររួចមនុស្សខ្លងបានជាស្អាតមនុស្សថ្លង់បានលឺមនុស្សស្លាប់បានរស់ឡើងវិញហើយមនុស្សទាល់ក្របានលឺដំណឹងល្អផងមានពរហើយអ្នកណាដែលមិនរវេចចិត្តដោយព្រោះខ្ញុំកំពុងដែលអ្នកទាំងពីរនោះចេញទៅហើយនោះព្រះយេស៊ូវទ្រង់ផ្ដាំមានបន្ទូលនឹងពួកមនុស្សពីយូហានថាតើអ្នករកគ្នាបានទៅមើលអ្វីនៅទីរហោស្ថានបានទៅមើលដើមត្រែងរួចជួយដល់ខ្យល់ឬអីតើបានទៅមើលអ្វីបានទៅមើលមនុស្សពាក់អាវវែងទុនភ្លុនឬអីមើលអស់អ្នកដែលពាក់អាវទុនភ្លុននោះសុទ្ធតែនៅក្នុងដំណាក់ស្ដេចទេចុះអ្នករស់គ្នាបានទៅមើលអ្វីមើលហោរាឬអីមែនហើយខ្ញុំប្រាប់អ្នករស់គ្នាថាគាត់ក៏លឹះជាងហោរាផងត្បិតគឺពីអ្នកនេះហើយដែលមានសេចក្តីចាញ់ទុកមកថាមើលអញចាត់ទូតអញឲ្យទៅមុនឯងទូតនោះនឹងរៀបចំផ្លូវនៅមុខឯងខ្ញុំប្រាប់អ្នករស់គ្នាជាប្រកាសថាក្នុងបណ្ដាមនុស្សដែលកើតពីស្ត្រីមកនោះគ្មានអ្នកណាបានធំជាងយូហានបាប់ទីសទេប៉ុន្តែអ្នកណាដែលតូចជាងគេក្នុងនគរស្ថានសួគ៌នោះធំជាងគាត់ហើយតាំងតែពីគ្រាយូហានបាប់ទីសដរាបដល់គ្រាឥឡូវនេះនោះមានគេខំប្រឹងចាប់បាននគរស្ថានសួគ៌ហើយគឺជាពួកខំប្រឹងពិតដែលចាប់បានផងពីព្រោះអស់ទាំងហោរានិងក្រឹតវិន័យបានទីដរាបមកដល់គ្រាលោកយូហានហើយបើសិនជាអ្នករស់គ្នាព្រមទទួលពាក្យនេះនោះគឺលោកនេះហើយជាលោកអេលីយ៉ាដែលត្រូវមកអ្នកណាដែលមានត្រចៀកសម្រាប់ស្ដាប់ឲ្យស្ដាប់ចុះតើត្រូវឲ្យខ្ញុំធៀបដំណោះមនុស្សនេះជាអ្វីគឺធៀបដូចជាកូនក្មេងអង្គុយនៅទីផ្សារដែលស្រែកទៅគ្នាវាថាយើងបានផ្លុំខ្លួនឲ្យឯងតើឯងមិនបានរួមយើងបានទួញចំនួនឲ្យឯងតើឯងមិនបានយំទេត្បិតយូហានបានមកមិនស៊ីមិនផឹកសោះតែគេថាគាត់មានអរិយជោឯក៏មនុស្សបានមកទាំងស៊ីទាំងផឹកផងគង់តែគេថាមើលនេះជាអ្នកល្មមស៊ីផឹកច្រើនជាមិត្តសម្លាញ់របស់ពួកយកពុននិងមនុស្សមានបាបប៉ុន្តែប្រញាបានរាប់ជាត្រូវដោយផលដែលបង្កើតនោះទ្រង់ចាប់តាំងបន្ទោសដល់អស់ទាំងក្រុងជាកន្លែងដែលទ្រង់បានធ្វើបារមីជាច្រើនពីព្រោះគេមិនបានប្រែចិត្តសោះគឺទ្រង់មានបន្ទូថាវេទនីដល់ឯងខូរ៉ាស៊ីនអើយវេទនីដល់ឯងបេតសៃដាអើយពីព្រោះឯកការបារមីដែលបានធ្វើនៅកណ្ដាលឯងបើបានធ្វើនៅកណ្ដាលក្រុងទីរ៉ូនិងស៊ីដូនវិញនោះគេនឹងបានប្រែចិត្តជាយូរមកហើយទាំងស្លៀកសំពត់ឆ្នៃហើយប្រលាំងដែលផេះផងប៉ុន្តែខ្ញុំប្រាប់អ្នករាល់គ្នាថានៅថ្ងៃជំនុំជម្រះក្រុងទីរ៉ូសនិងក្រុងស៊ីដូននឹងទ្រាំបានងាយជាជាងឯងរាល់គ្នាហើយឯងកាពណ្ណឹមអើយដែលឯងបានដំកើងឡើងស្មើនឹងស្ថានសួគ៌ហើយឯងនៅត្រូវទម្លាក់ចុះទៅដល់ស្ថានឃុំប្រលឹងមនុស្សស្លាប់វិញពីព្រោះការរត់បារមីដែលបានធ្វើនៅកណ្ដាលឯងបើបានធ្វើនៅក្រុងស៊ីដូនវិញនៅក្រុងគេនឹងបានស្ថិតស្ថេរនៅដរាបដល់សប្តាហ៍នេះដូច្នេះខ្ញុំប្រាប់ដល់អ្នករស់គ្នាថានៅថ្ងៃជំនុំជម្រះនៅក្រុងសូដុំនឹងទ្រាំបានងាយជាជាងឯង
นวิเลนุพระเยซูตรงเมียนบรรทุธาอ๋อพระบิดาจีประมจาติสถานสูนังแผ่นใดเอ่ยตุบังกุมสสาดตรงได้ปรุตรงและสิกใดแตงนี้นังปุ่นเนปราให้นังปุ่นเฉลวีแต่บ้านสันดายไอปุ่นคนขมิ้นยลวิ่งนังหายพระบิดาเอ่ยบัดตรงปันสัพราเตยังดุชนะกรุบสิกใดแตงอ๋อบ้านประโกลมกชมปีพระบิดาในกชมให้ขมิ้นในนาสกอลปริจบตราตีมิ้นใต้พระบิดาแต่มวยก็ขมิ้นในนาสกอลพระบิดาได้มีใต้ปริจบตราหายนั่งแน่นาได้ปริจบตราสัพพะหารติจ้องบากอสกอลตรงพองปนนกอแน่เดินเลยปลุยหายปตุกทงเอ่ยโจมอกไอชงชงนั่งอ้ายแน่รอขณีชุบสมราโจตัวตัวนำชงหายเรียนนั่งชงจ่อตบัดชงสโลดหายมือจัดสพีบนู่นแน่รอขณีนั่งบาดศึกได้สมราบ้าประหลังปีปลุน้ำชงเงยตีหายบรรทุกชงก็สราคำพิยูอัลจมพุกมวยนี่จะพระบรรทุนในพระเยโฮวาได้มกดอลยูอัลจิโกนเปทูอัลเอาปุ่นจ่าปฏิจจาแต่งหลายเอ่ยโจสดับโจเอาปุ่นในสระเอ่ยโจตึงตรเจได้ก้าอย่างนี้ได้กัดมินขนมครีระบอกเนรอกเนียหรือขนมจุ่มนอนในอปุกเนรอกเนียได้หรือโจปรับดอกโกนเนรอกเนียจ่อให้ไอโกนปรับดอกจ่าหรือไอจ่าปรับดอกดำนอเติมมกติดต่อต่อเติมกึ่งถ่าระบอกเอาไว้ได้ซอสปิกรานุกันโดบบานสี่หายเอาไว้ได้ซอลปีกันโดบนุจึงรัดบานกัดรู้เอาไว้ได้ซอลปีจึงรัดนุดังเกิดบานสี่เตอร์มันเลี้ยปุ่ประมักโจพญาลางหายยมจ่อเอาปุ่เนี่ยได้ทรอบพักซาตุ่มแป๊บใบจูเอ้ยโจตระโฮยมจ่อได้นักสไดตึกตุ่มแป๊บใบจูพแอมบัตรได้ปีมอดเนี่ยรอคเนี่ยหายปีปลัวมิ้นจิตมวยล่างมาเลือดสกังจิตจิตคลังปุกกายหายมิ้นชรันอัดแกะเนี่ยนี่วิมิ้นทมิ้นโดยจิตทมิ้นซึ่งเม็ดเกี่ยมเจือระบอกซึ่งยีวิบานบำพลายดามตุ่มแป้งใบจูระบอกอันก็บานซีสมบอกดามและวิระบอกอันพร้อมแต่งอ้ายเนอร์ลิงพองก็บานเฟื่อไอแม่แต่งอ๋อเตอร์จีซอตัวเตโจซอกปิดเลียบโดยจีสไรกระมมได้สิเลเปะสมปุชไนกันตกปะใดได้ดังเนียงปิการเนคเมนไอดังไวมาไซนังดังไวจโรจนึกอับได้จังปิประเวหินในประเยโฮวาเฮยปุ่งสองได้เฟื่อการเงียดไฟประเยโฮวาเกยยมซอกสไรจมกาเตอร์ขุยบังหายสระกำปงซ้ายสอกตบสระตรึบบำพลายหายตึกตุ่มแป้งใบจูทำไมบานหดรึงไอเปล่งก็คาเตยเอาปุ่นเนี่ยทื่อสายจมกาเอ่ยโจสระลังกลางเนยหายปุ่นเนี่ยท้ายระสายจมกาตุ่มแป้งใบจูเอ่ยโจตระโฮยมจ่อได้ปลุกสระสลายนั่งสระเอาตบจมรถเนื้อสายจมกาโคตรอหายดามตุ่มแป้งใบจูบานสวัดเกรียมหายดามละเวียก็ร้อยเรียวจ่อไอดามตุ่มดามละเมอนั่งดามสรีนังอ้อจังดามเชิญเนื้อจำกาบานสดเกรียมเตอร์สิกได้อำนอก็บานเรียวบัดปีมนุษย์โลกได้เอาปุ่นซองเอ่ยโจกระวัดคนลางหายตัวยมจ่อเอาปุ่นเนี่ยได้ทเวกางเงี้ยจำปุ่นอาสนะเอ่ยโจตระโฮยมเตอร์เอาปุ่นเนี่ยได้ทเวกางเงี้ยทวายเปรียในชมเอ่ยโจหมกเด็กกระลุมคลุนได้สมปุชนายอ้อมวยยมจ่อตบดังวายมาใส่นังดังวายจรวดเตอร์แข็งเนยมันเอาโจขนมเปรียวิเฮในเปรียระบาดเนี่ยรอกเนลายโจยัยเปรย์จังดำใบต้อมอดโจประกาศไอเมนจุ่มนมมดมอมเตอร์ไอโปรโมทปุ่นจ้าจ้าหายปุ่นเนสรกแตงอ๋อไอมอกไอพระวิหารในพระเยโฮวาจิประระบอกเนรอกนี่รุ่ยอัมพีวินิกรอบพระเยโฮวาเตอร์วอหายทั้งนู้ทบทั้งในพระเยโฮวาจิตดอลหายทั้งนู้ดังมอกโดยจิกาบัมพลันปีเปรียดดอมเมนครุปประเจสดาไออาหาตาเหมือนบานได้เจนปีจมปุ่นในยืงพร้อมแตงศึกได้อำนาจนึกศึกได้รีรีปีพระวิหารระบอกเปรียในยืงพองเตหรือไอไอ้ปุ๊ดปงรัวก็ปุ๊กรลุยเนื้อกรอมบำนายใดจึงรุกตั้งปนมานก็เนื้อตัดตีหายกรองเสร็ก็ระลมอหายปีปรุเสร็บันสวัดเกรียมเตยหายนอสัตย์ตั้งปนมานสร็จยมซานฟงโก้เตยสลังกังทบัดขมินตีกังวิลรักซีซอตั้งฟงเจียมก็เตยเวเนียได้อาพระเยโฮวาเอ๋ยทุบบังคมอมพีเวเนียดอตรงทบัดเพลิงบันแช่วิลสมัลเนื้อที่ระหัสทานหายอันดัดเพลิงบันแช่ออดแตงดามเชื่อเนื้อวิลได้สัตว์ในใดตั้งปนมานก็ดังเหาะรกตรงปีปรัวอ้อตั้งจุดตึกบานริ้งสงดเตยพลึงก็บานแช่เวียสมัยในที่ระหัสท่านอหายกุมพิยูอัลจุมปุกปีโจพลอมตราหลังในกรงสิยนหายเฟอร์โซสัญญาในเลือบนมบริษัทระบาอันเตรอเนสรกตั้งอ้อยบหย่อปีปรัวทั้งในประเยโฮวากำปงแต่หมกก็จะตอลหายคือจิตไงเงงเงิดหายมีสระตุ่ม
จิตไงมีนปะปกหายเงงเงิดอย่างกระจิตจิตมวยถมหายคลั่งปุกายมกโดยจิตปนลื้อเนื้อเป๊ะบำเพียงเล็บซ้ายแต่เนื้อเหลือพนมมันได้มีนไอโดยไล่หายกลายเกยตอบเตยก็มันเตยมีนอย่างหนุกได้ดรับดรจราดดำน้องมนุษย์ต่อเรียงเตยมีนเพลิงแช่บนซอกปีมกเกยหายกลางกลายเกยก็มีนอันดัดเพลิงแช่ได้เนื้อมกเกยพายได้เปรียบโดยจิตซุ่มจะมาไอได้ตายกลางกลายเกยนุกบานโดยจิตที่ระหัสฐานดรสังจิรบิงอัตมีนเอาไว้รุ่ยปีเกลายเพียบรูประบักเกเมื่อเติร์ดโดยเจสเซเกกรดโดยเจสเซจำบังได้เกกันโชลหรือสันทักโดยเจรเดชจำบังเนื้อเลือกกำปุ๊บพนมตั้งปนมานกึโดยเจสันทักอันดัดเพลิงได้แช่จินจังหายโดยเจกองทอปอย่างคลั่งปุกแก่ได้ดำเรียบคเนียปร้องโจจำบังอ้อแตงซะเมสิกได้บารมปลุยเนื้อมกเกมกมนุษย์แตงอ้อก็สลิดสลังเตยเกรดโดยเจมนุษย์คลั่งปุกแก่ก็ล้างกำแพงโดยเจมนุษย์ทนักจำบังกรุ๊ปเนียดาตรองเตอร์ขังมกอัดมินนารีบายไลก็ขมีนามมวยประจิตเนียดังเนียดได้กือเตียงออกดาตามจูเรียงคลูนเกยตุ่มลุตุ่มเลี้ยกรึ่งสตราวดอัดรุนเรียทอยกลายไลเกยซ้ายเตอร์ปิ้งขนมตีกรองก็รถเตอร์เลือกกับพายหายล้างตื่นเลือบเตะจังปนมันเกยโจตามมกมวยโดยจิตเจ้าพายใดก็กระกรักเนื้อมกเกยแอบตีไม่ก็ย้อนรุนทุดพระอาทิตย์นั่งประจันก็เงิดหายกายจังปนมันแรงพลื้อเตอร์พระเยโฮวาตรงบัญชีประโซเซียงเนื้อมกปลตอบประวัติตรงบัดตีบอตอบประวัติตรงท่อมนะปีโปรเนตได้ทั่วสำหรับตามพระบรรทุตรงนกมีนกำลังคลังทบทั้งไงในพระเยโฮวาท่อมไกลแรงหายกู้เสียงไกลหนักตาเนน่าอาจนำทุนเนบานพระเยโฮวาตรงเบ็ดบรรทุท่าตัวบ้าอย่างโนกอดด้อยโจอ้อยไอรอกนี่เวิร์มมอกไออันไออ้ออัมพิจัดได้ท่อมอดหายยมปิดเลียบพร้อมแต่งซาซาวไอเลนิจอมันเตร่อไอ้ให้อาครุนเต้กึเตร่อให้จัดวิ่งให้เวิร์มอกไอ้พระเยโฮวาจิเปรในไอ้จ่อบัดตรงประกอบได้ประกุลนักศึกษาเมตตาการณาตรงยืดนักชาลให้กับเมสศึกษาสับประรดจิบริโบตรงมีประหารเตสได้ได้ตรึงบีบชาเกได้ไอ้ตรงประหารนักบาจีมีประหารเตสได้ขนมเกรียนิเตดังให้ขังกราดตรงนักอ้อยมีประโปได้คือไอ้เมียนดังไว้มาสาวนึกดังไว้จรวดสำหรับฝ่ายดอลปริยโฮวาจีเปรในไอ้รักเนพองโจพร้อมตราล่างในกรงซิโยนโจยัยเปลือยเจนสำหรับต้อมออดโจประกาศไอ้เมียนจุ่มนมมดมอมจ่อตรอ้อยประมวลปุ่นจนหายัยปุ่นจนเจนจีบอริสต์รุ่ยประจุมปุ่นจ่าจ่าหายประมวลปุ่นเขมรนังโกนแต่นึกบาดดอตรอ้อยประได้ทมองทมัยเจนปีบันตุกหมอกหายประปนทมองทมัยเจนปีขนมแหวนนอนได้ตรอยปุ่นซ่องจีปุ่นเนี่ยทึกกางเงียทวายพระเยโฮวาบันยมเนื้อตรองกันดาลบังสัดนังอัสนาตรอยเกตูถาเอาพระเยโฮวาเอ่ยสมตรงเมตตาประในดอริตรงพองสมกรมประกุลมรดกระบาดตรงเตอร์อ้อยตรอยเกธมัตเตดีลอยปุ่นซาดอตีบันกรุบกรองเลเกลายตาเมินตมน้องเอาไว้อเกบันสู้เนื้อกันดาลอ้อแดงสัทธาตาพระระบักเกในไอนาเนื้อเกรนุปริยโฮวาตรงเมสึกได้ประจันจะปุ๊สรกระบาดตรงก่อนเมสึกได้อนัตเมตตาดอริตรงดชแน่ปริยโฮวาตรงเมบันตูตอบหนึ่งเรียตรงท่าแน่ไอ้หนังพญาสระตักตุ่มแป้งใบจูทำไมหนังเปรงดอลไอ้รอกนี่หายไอ้รอกนี่หนังบานสกอบจัดไอ้หนังมันเถื่อไอ้ไอ้จิตติธรรมเตะดีลเนื้อกันดาอ้อจังซัดเตะลายคือไอ้หนังกำจัดปูตอบปิดที่ขังจึงเอาช่างจิ้งปีไอ้เตอร์หายบันเดงเกเตอร์ไอ้สระมวยแต่หุดหายไอ้สังจีบเมฆมาตัวใบเธอไอ้สมดขังการหายกันตัวตัวเนื้อไอ้สมดขังเลยหายคลันช่วยระวักเกนังไส้หลังพร้อมแต่งคลันกับร้องพองปีโปรเกบันเฟอร์กายังสำบามอาสรกเอ้ยกับไอ้เพลายโจมิสกเรตเตอร์ฮาริริลังตัวประเยโฮวาตรงบันเฟอร์กายังสำบามได้มันนี้สัตว์เนื้อแผ่นได้ต่างหลายกับคลายเอ้ยตัวเวียสมัยเนื้อตีระหอสถานกับปุ้งหลุดหล่อหลังหายดามเชยแต่งปนมันก็กัดพอลไอ้ดามละวีนังดามตุ่มแป้งใบจูกำปองแทบมันเจงสมบัติวีดูชนะพวกโกนสระกรองสิยนเอ้ยจูอ้อสบายลางจูมีสิกไอริริขนังประเยโฮวาจีเปรในไอจ่อปีโปรตรงประเทียนเพลียงดำบงมกตามขนาดตรำตรึตรงมองอ้อไอเพลียงแผลจ่อสำหรับไอรอคเนียกือจีเพลียงดามนังเพลียงจ้องระดับด้วยการมนอ้อตังตีเลียนนังบ้านปิ้งดาสระสลายหายทงจังปนมานังปิ้งเปรียบเตยได้ตึกตุ่มแป้งใบจูนังเปรียงไอ้หนังซองบำเพ็ญชนะตั้งปนมานได้เตอร์ซีบังโคยได้กันโดบจังรัดดังเกอร์ดังกราคือจีกองตบทอมระบะอันได้อันบรรจัดปลาเมื่อกันดาไอ้รอกเนนุไอ้รอกเนนหนังบานซีจีบอริโบหายบานจะไอ้พอง
ก็นังสัสดาประเนียมประยโฮวาจีเปรตในไอรอกนีได้ตรงบ้านประพฤตินังไออย่างอจารถรีอันนังมันตรามีสกเรคมาเดลายนุไอรอกนีนังดังท่าอันสถิตในกันดาซาอิสราเอลหายท่าอันนี้คือเยโฮวาจีเปรตในไอรอกนีอัดมินเปรตนาดเตติดอย่างนุรีอันนังมันตรามีสกได้คมาเดลายเกลี้ยกล่อมนุไอนังจัดวิญญาณระบาอันแต่เลิกกรุบแต่มนุนุกคนพรอกสไลระบาอันดังตีพวกจ้าๆระบาดไอ้หนึ่งยศสับเขินหายพวกกำลังระบาดไอ้หนึ่งเขินกาจะสลายในเกลียนนกไอ้หนึ่งจัดวิญญาณระบาดไอ้แต่เลยต่างพวกตีสาตีใส่ได้ไอ้หนึ่งสัมได้กาอชาแต่เลยเมฆหายในแผ่นใดพองคือจะชิมหนึ่งเพลิงหายหนึ่งกำซูบใส่พระอาทิตย์หนึ่งพระตะเชียงเงินหายประจันหนึ่งเตยจะชิมมุนดัดไงทมกุศลใหญ่คล้ายระบาดประเยโฮวาบ้านหมกดอลนุอ้อในน้าได้อัมพิวเนียวดอประเนียมประเยโฮวาเนื้อบ้านเพราะอ่อยรูดบัดเนื้อพนมซีโยนหายเนื้อกรงเยรูซาเล็มนู่นเนื้อเมสึกได้สังกรัวโดยเจ้าประเยโฮวาตรงบ้านเมียบรรทุกตกหายครั้งพวกมนุษย์ได้ซ่อนเนื้อนำเมียนเนคละได้ประเยโฮวาตรงหนังหายพองกัมปียูแอลจมพุกใบทบัดเมลเนื้อเกรนุคือเนื้อเวเลนุไอการอันบันน้อมพวกยูดาหายพวกกรงเยรูซาเล็มได้จบจิตเฉลยหมกเวงนุอายนั่งประโมซาแตงอ้อน้อมเกเจาะตะขนงเจาะพนมเยโฮสภาพเนื้อตีนุอายนั่งสำไรตามสิกได้ยุติท้อดอกเกได้ปรุเรอันคืออิสราเอลจิมอร์ดอกระบาอันได้เกกำจัดกำจายแต่เนื้ออ้อแตงสาพร้อมแตงใบใจสรกระบาอันพองเกบานบอชนอตไอบานเรอันเกบานโดโกนปลอมมวยไอบานใส่สัมพังวิญหายบานลุโกนใส่มวยไอบานสระตำแปงใบจูสำรับผักมันนี่กรงตีรอกรงสิทนนังกระวาสรกพิลิสตินเอ่ยตาไอ้เมนข้าเอาไว้นังอันตาไอ้รอคณีกระซองบำนักดอลไอ้หรือบ่าไอ้รอคณีซองอันนู่อันนังจมเละแต่เลิกกระบาลไอ้เวงเพลียมวยรมปิดปีปลุไอ้รอคณีบานยกพระนังมีระบาอันดักน้อมประดับวิเศษระบาอันแต่ตุกนึกนังวิฮีระบาไอ้ก็บานลุ่ปุกโกนจ้ายูดานังโกนจ้ากรงเยรูซาเล็มไอ้ดอลปุกซักกระไรไอ้เก็บบานน้อมยกเธอไอ้ติชง่ายปีดันสรกระบาคลุนเมื่อไอ้หนังดักเกลังไอ้เจ้งปีตีกันไหลได้ไอ้บันลุกเกเตอร์นันโนหายหนังซองอำเภอโนแต่เลิกกบาร์ระบาไอ้รอกเนวินไอ้หนังลุกโกนเพราะโกนใส่ระบาไอ้รอกเนียแต่ขนมกันดับได้ในปุ่กโกนเจ้าอยู่ดาวินปุ่นโนหนังลุกเวแต่ไอ้ปุ่กเสบ่าคือดอซามวยได้เนื้อช่างไอ้ทบประโยชน์หวานตรงบ้านเจ้งวิจาร์หายโจประกาศปรับสิกได้นี้ในกันดาออดยังซัดถาโจเตรียมเนียสำหรับโจจะบังเธอไอ้ดักปุ่กคลั่งปุ่กการล่างโจ้ไอ้อ้อจังมนุษย์ทั้งฉบังโจ้หมกจัดหายล่างหมกจ่อโจ้ดำได้พาระบอไอ้รอกนี่เพื่อจิตดาวหายดังการะบอไอ้เพื่อจีหลุมแปลงเตอร์เธอไอ้แนกซ้ายปูถาชมเมียนกำลังได้มันนี่ซัดแตงไล่ได้เนื้อปอดจมวันเอ๋ยโจ้ประยับหมกจุ่มขณีจ่อเอาประเยหัวเอ๋ยส้มตรุ่งไอ้ปุกคลังปุกกายระบอตรุ่งจ่อเตอร์ไอ้ตีหนุกได้เธอไอ้ซัดแตงปนหมาพิญญาหลังหายหมกไอ้จรอกพนมเยโฮสะพานบัดเนื้อตีหนุกอันนั่งอังคุยจมน้ำจมเรียออดแตงสาได้เนื้อปอดจมวิญโจลูกคนเดียวเตอร์ทบจมรถตุ้มหายโจหมกจอนพลายจ่อทบทุ่งสำหรับจอนบานโป้ปิงทุ่งรงตึกตั้งต้นหมานก็เป็นเฮียหายปีพรุ่งอำเภออัครระบกีสมบามนะเมียนมนุษย์แตงฟงเมียนแตงฟงเนื้อจรอกพนมในกาสำไรโตทบทั้งไงในประโยชน์หัวเจ็ดดอลหายเนื้อครองจรอกพนมในกาสำไรโตพระอาทิตย์นั่งประจันก็เงือเตอร์หายกายแตงต้นหมานบันไล่พลื้อเตยพระเยโฮวาห์นังสไลกระหึมปิซิโยนมอกหายบัญชิงประเสียงปิกรองเยรูซาเล็มนู้ดแตงตีเมจหายแผ่นใดนังกักรักรมเปิกเตยแต่พระเยโฮวาห์นังทเวจิตติปุ่มเนะดอริสตรงหายจิตติมอมหมุนดอปุ่กโกนจาวอิสราเอลอย่านุไอรอกนี่นังดังท่าอันนี้เจี๊ยพระเยโฮวาห์คือจิตเปรตในไอรอกนี่ได้กุ้งเนซิโยนเจี๊ยพนุบอริสต์ระบาอันเกเรนุกรองเยรูซาเล็มนังบ้านบอริสต์อัดมีเนตตีนาได้กัดเดลายในเกรียนุอ้อจังพนมทมนังสระตึกตุ่มแป้งใบจูบไอหมอกให้อ้อจังพนมโต้นังโฮได้ตึกดอกอ้อจังชูนังสระยูดานังเมนตึกโฮให้นังเมนกบ้านตึกมวยโฮเจนปิเปรวิเฮนประเยโฮวาหมอกสระสระจรอกพนมซีติมสระเอซิบนังเตสงัดเฉียบให้สระเอดอมนังเตจิติราฮอสทันได้ปลูกกาจระลอดได้บานฟื้นดอกปุกโกนจ้ายูดาทบัดเกบานกำจ่ายเชี่ยมอัตโต้ในขนมสระเกวันตายูดาในสัตสเทนเจียดอราหายกรงเยรูซาเล็มได้
นอ้อตั้งดำนอต่อเรียงเตอร์ไอ้หนึ่งลุบโต๊ะเกจิงกึ่งทุกได้เหมือนตอนบานลุบเจนในลายปีปลัวประเจี๊ยหัวตรงกุ้งในกรงซีโยน